దగ్గుమందు విక్రయాలపై కేంద్ర ప్రభుత్వం కీలక నిర్ణయాన్ని తీసుకుంది. ఇకపై దేశంలో దగ్గుమందు కొనుగోలు చేయాలంటే వైద్యుని ప్రిస్క్రిప్షన్ తప్పనిసరిగా ఉండాలని స్పష్టం చేసింది. ఈ మేరకు 1945 ఔషధ నిబంధనల్లో మార్పులు చేస్తూ షెడ్యూల్ కే డ్రగ్స్ జాబితా నుంచి దగ్గుమందును కేంద్రం తొలగించేసింది. ఈ నూతన మార్పులకు సంబంధించి కేంద్ర ఆరోగ్య శాఖ అధికారికంగా నోటిఫికేషన్ కూడా జారీ చేసింది. ఇంతకుముందు డాక్టర్ ప్రిస్క్రిప్షన్ లేకపోయినా కూడా సామాన్య జనం నేరుగా మెడికల్ షాపులకు వెళ్లి దగ్గుమందు కొనేవారు. కానీ ఇప్పుడు కేంద్రం తీసుకున్నటువంటి ఈ నిర్ణయంతో ఆ చర్యలకు పూర్తిగా బ్రేక్ పడనుంది.